গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে দেশ বিদেশর যে যেখান থাকি আমরার এই অনুষ্ঠানটা দেখরা, গানে ফানে আড্ডা, সবরে জানাইরাম সাদর সম্ভাষণ। আমি রাসেল হামিদ, পুরা অনুষ্ঠান জুড়ি আপনারার লগে আছি। আশা করি সব আপনারা ভালা আছইন। অবশ্যই ভালা থাকাটা আমরাও কামনা করি। প্রতিবারর মতোই আমরা ইবারও আমরার সিলেটর জনপ্রিয় একজন সঙ্গীত শিল্পী লইয়া আজকের অনুষ্ঠান সাজাইছি। প্রতিবারর মতোই ইবারও আমরার লগে আছইন সিলেটর জনপ্রিয় সঙ্গীত শিল্পী, আর তাইন জনপ্রিয় গানগুলা, সিলেটর জনপ্রিয় গানগুলা আপনারারে হুনাইবা। তো আমরার লগে আছইন আমরার সিলেটর জনপ্রিয় সঙ্গীত শিল্পী, যারে আমরা কই গানর বোমা, উপমা তালুকদার। তো উপমা, সুস্বাগতম আজকের গানে ফানে আড্ডা অনুষ্ঠানো। কিলা আছইন? আলহামদুলিল্লাহ, অনেক ভালা আছি। আপনে ভালা আছইন নি? আলহামদুলিল্লাহ, খুবই ভালা। উপমা যখন আমরার এই অনুষ্ঠানো আইন, দেখা গেছে অনুষ্ঠানর একটা গ্ল্যামার আইয়ে, তো খুব সুন্দর লাগের আজকে। অসংখ্য ধন্যবাদ। আশা করি সুন্দর সুন্দর গান হুনাই আমরা দর্শকরে আজকে পুরো অনুষ্ঠান জুড়িয়া আমরা ধরিয়া রাখতাম পারমু। বরাবরকুর মতোই আছইন আমরার সিলেটর যারা মিউজিক বাজাইন, আমরার গানে ফানে আড্ডা অনুষ্ঠানো আমরার লগে আছইন সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর, কিবোর্ডো আছইন হাসনাত কবির, সুস্বাগতম আপনারে। সেই সাথে আছইন আমার ঠিক বাম দিকে সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর কাজী কামরুল ভাই। কামরুল ভাই, আপনারেও সুস্বাগতম। আছইন অক্টোপ্যাডো আমরার সিলেটর জনপ্রিয় মিউজিক ডিরেক্টর অলোক কর। অলোকদা, আপনারেও সুস্বাগতম। অলোকদারে আজকে খুব সুন্দর লাগের, হেভি একটা কালারফুল পাঞ্জাবি লাগাইছইন। না, আমি লাই কিচ্ছু দিছি কিছু না। আরও আছইন আমরার লগে তবলাত আছইন সদা হাস্যোজ্জ্বল প্রাণী শ্যামল করদা। শ্যামল করদা, সুস্বাগতম। আপনে সব সময় থাকবা গানে ফানে আড্ডা অনুষ্ঠানো, কারণ আপনে থাকলেউ গান ফানো আড্ডাত একটা হাসি, ভাল লাগে। সেই সাথে আছইন বেস গিটারো আছইন আমরার সিলেটর জনপ্রিয় বেস গিটারিস্ট আব্দুল মতিন। মতিন ভাই, আপনারেও সুস্বাগতম। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা জানইন যে আমরার গানে ফানে আড্ডা অনুষ্ঠানটা প্রতি রবিবার এবং প্রতি বুধবার, সপ্তাহে 2 দিন রঙ্গিলা মিউজিক ইউটিউব চ্যানেলে আপলোড করা হয়। আশা করি আপনারা সব লগে থাকবা এবং আজকের অনুষ্ঠানো বিশেষ করি আপনারা পুরো অনুষ্ঠানটা দেখবা। আশা করি আমরার যেহেতু উপমা তালুকদার আজকে আমরার অতিথি, আমরা সুন্দর সুন্দর গান হুনতাম পারমু উপমা তালুকদারর কাছ থাকি। তো উপমা, আজকে এই মুহূর্তে দর্শকর লাগি কোন গানটা গাইবা প্রথমে? আমি এখন খুব জনপ্রিয় একটা গান করিয়ার, লাগাইয়া পিরিতের ডুরি, আলগা থাকি টানে রে। বাহ, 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 বাহ। আলগা থাকি আর টানাটানি নাই, এবলা কান্দাত নিতাম। তো সুপ্রিয় দর্শক মণ্ডলী, সরাসরি আমরা গানো যাইগি, আশা করি আপনারা সব লগে থাকবা। লাগাইয়া। অসাধারণ। ধন্যবাদ। আমি বারবারও কই যে তোমার উপমা তুমি নিজেও। ধন্যবাদ। তো খুব সুন্দর গানটা, আর এত সুন্দর করি গায়কী অইছে। আর আজকে যারা বাজাইছইন, বিশেষ করিয়া আমরার যারা মিউজিশিয়ান আছইন, মানে তারার মাঝে কিতার লাগি জানি না, একটা কেমিস্ট্রি আছে, এত পরিমাণর কেমিস্ট্রি, তারার একটা মিউজিকর মাঝে বুঝা যায়, তারার মাঝে একটা good sync up আছে। আর বিশেষ করি আমি বারবারও খালি চাইরাম আমরার কামরুল ভাইয়ে, মানে ই আঙ্গুল, ই আঙ্গুলর মাঝে কিতা ভাই, খুব সুন্দর, খুব সুন্দর গিটার বাজাইরা। তো অসংখ্য ধন্যবাদ, best wishes to you. আমি চাই যে আপনে আরো দীর্ঘদিন বাঁচিয়া থাকউক। আমরার যারা মিউজিশিয়ান অকল আছইন, এরা আমরার সিলেটর সম্পদ, আপনারা সবে তারার লাগি অবশ্যই দোয়া করবা। তো উপমা, এই মুহূর্তে কোন গানটা দর্শকর লাগি গাইবা? সোনা বন্ধে আমারে দেওয়ানা বানাইলো, হাসন রাজা, ওনার লেখা গান। অসাধারণ একটা গান, খুব জনপ্রিয় একটা গান। তো সুপ্রিয় দর্শক মণ্ডলী, আশা করি আপনারা সব লগে থাকবা। আমরা সরাসরি গানো যাইগি। রূপের ছটক দেখিয়া তার আমি হইলাম ফানা। সেই অবধি লাগলো আমার সে পিরিতির গানা, সেই অবধি, হায় রে, সেই অবধি লাগলো আমার সে পিরিতির গানা। সোনা বন্দে, সোনা বন্দে আমারে দেওয়ানা বানাইলো। সোনা বন্দে আমারে দেওয়ানা বানাইলো, সোনা বন্দে আমারে পাগল। বাহ, অসাধারণ। খুবই সুন্দর গানটা। আর আজকের গায়কিটা আসলে অসাধারণ, অসাধারণ। ধন্যবাদ। আশা করি আমরার দর্শক যারা আছইন সবে এই গানটা খুব ভালোভাবে উপভোগ করছইন। আমি তো বারবারও কইছি যে আমরার যারা মিউজিশিয়ান আছইন এরা মারাত্মক ধরনের একটা কেমিস্ট্রি, আর একটা তারা ফুটিয়ে উঠে তারা যখন মানে একটা ইনস্ট্রুমেন্ট প্লে করইন। তো সবরে অসংখ্য অসংখ্য ধন্যবাদ। আর যারা এত সময় ধরি আমরার লগে আছইন ধৈর্য ধরিয়া, আশা করি পুরো অনুষ্ঠান জুড়ি আমরার লগে থাকবা। আরও দুইটা গান রইছে, আমরা দুইটা গান পরে হয়তো অনুষ্ঠানটা শেষ করবো। তো এই মুহূর্তে উপমা কোন গানটা দর্শকর লাগি গাইবা? আমি এখন আমার প্রিয় লুলন ভাইর লেখা একটা গান করিয়ার। বাহ, বাহ, বাহ। কোন গানটা? বান্ধিয়া মায়ারি জালে। বাহ, লুলন ভাই সবসময় গান লেখইন, মানে ও মনর মাধুর্য মিলাইয়া করে, প্রেম আর প্রেম, রসে রসে তাইন, এবং প্রত্যেকটা গানর মাঝে খালি রঙ্গিলা রঙ্গিলা থাকে। তাইন নিজেও একজন রঙ্গিলা মানুষ, রং চং মাখিয়া সবসময় থাকইন, মানে একজন চিরসবুজ মানুষ। তো গানগুলাও ওলা। তো আশা করি দর্শক, আপনারা সব লগে থাকবা, আমরা গান উপভোগ করবা। বান্ধিয়া মায়ারি জালে। অসাধারণ। ধন্যবাদ। অবশ্যই আমি লুলন ভাইরে জিকাইতাম অইবো যে লুলন ভাই, অত সুন্দর সুন্দর গান আপনে কেনে লেখইন? খুবই সুন্দর গানটা, গায়কিটা খুবই সুন্দর অইছে। তো আমরা যেহেতু সময়ের পরিক্রমায় আমরা অনুষ্ঠানের শেষ পর্যায়ে, আমরা শেষ গানো যাইমু। তো দর্শকর উদ্দেশ্যে শেষ গানো যাইবার আগে আমরার গানে ফানে আড্ডা অনুষ্ঠানর দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। আমি দর্শকর উদ্দেশ্য যে বিষয়টা কইতে চাইয়ার আর কি, গানে ফানে আড্ডা অনুষ্ঠানটা আপনারা অবশ্যই দেখবা, আর রঙ্গিলা music YouTube channel আপনারা অবশ্যই সাবস্ক্রাইব করবা, এবং আপনারা আমরার সাথে থাকবা, আমরার গানরে বালা পাইবা, বাংলা গান বেশি বেশি করি শুনবা। আর অবশ্যই আমরা আপনারারে আনন্দ দেওয়ার চেষ্টা করি সব সময়ও, আর এবং চেষ্টা করিয়া যাইয়ার আর কি আপনারা আনন্দ পাওয়ার লাগি। অসংখ্য ধন্যবাদ। অবশ্যই সুন্দর একটা কথা যে অবশ্যই যারা বাঙালি অকল আছইন, যে যে জাগাত আছইন, দেশ বিদেশর, সব অবশ্যই বাংলা গানর লগে থাকবা। আর এত সময় ধরি যারা আপনারা ধৈর্য ধরি আমরার এই অনুষ্ঠানটা দেখছইন, সবরে জানাইরাম, অনেক অনেক কৃতজ্ঞতা জানাইরাম সবরে। আশা করি আপনারা রঙ্গিলা মিউজিক ইউটিউব চ্যানেলর লগে সবসময় থাকবা, আর গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। আর আজকের এই গানে ফানে আড্ডা অনুষ্ঠানর প্রযোজক আমরার সিলেটর জনপ্রিয় সঙ্গীত এবং নাট্য পৃষ্ঠপোষক শাহাদত হোসেন লুলন ভাই এবং বাংলাদেশর স্বনামধন্য সঙ্গীত শিল্পী মরিয়ম এবং সুরমা আফা। তো তারা দুইজনরে অসংখ্য ধন্যবাদ জানাইরাম তারা এত সুন্দর একটা আয়োজন করার লাগি। এবং আমরা রঙ্গিলা মিউজিক ইউটিউব চ্যানেলো প্রতি রবিবার এবং বুধবার সন্ধ্যা 8টার সময় দেখবা গানে ফানে আড্ডা অনুষ্ঠান। তো সব সুপ্রিয় দর্শক মণ্ডলী, গানে গানে আজকে আমরা অনুষ্ঠানটা শেষ করমু। যারা আজকে মিউজিকে আছলা, মিউজিশিয়ান হিসাবে, সবরে অসংখ্য ধন্যবাদ এত সুন্দর বাজানির লাগি। আর আমরার আজকে সাউন্ড ক্যাপচারো আছইন আমরার সিলেটর জনপ্রিয় গীতিকার এবং নাট্য অভিনেতা কবি আলাউদ্দিন, যারে আপনারা সবরে জেড ইসলাম নামে চিনইন। আমরার ক্যামেরাত আছইন নুরুল ইসলাম, তার বাদে আছইন সানি রহমান। তো এই গানে ফানে আড্ডা অনুষ্ঠানর সংশ্লিষ্ট যারা আছইন, সবরেও ধন্যবাদ জানাইরাম, কারণ সবর প্রচেষ্টায় আসলে এই অনুষ্ঠানটা আমরা কন্টিনিউ করিয়া যাইতাম পাররাম। আর আপনারা সবর উৎসাহ ভালোবাসা অবশ্যই থাকবো, আর গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা। অবশ্যই ভালা থাকবা, সুন্দর থাকবা, সুরক্ষিত থাকবা। আসসালামু আলাইকুম।